আমি পড়ি দিই পড়ি कुछो को थोड़ा रंगे घुमा के अन्ना के चाचा चश्मा लगा के कोकोनट में मिर्ची मिला के आ जाओ सारे लड़े बड़ा के अल्डा रजनी फैन প্যান ফাটা तो पेन फटा এলো আমার চশমা পরি দেখি আর लुंगी डांस या मुझको तोड़ा तेल माखा के अन्ना के चाचा चश्मा लगा के कोकोनट में लस्सी मिला के आहा তুমি নাচ করবে না এই দাঁতে কি বেঁধে গেছে দাঁতে কি বেঁধেছে মাংস খেয়েছো হ্যাঁ মাংস খেয়েছো না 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 কেন তুমি মাম খাওনি আজকে কেন কেন খাওনি কেন সবাই তো খেয়েছে তুই চশমা পরো দেখি আমি টু পরি হ্যাঁ তুমি টু পর আহ এ ভাঙা চশমা পরে লুঙ্গি ডান্স দেয় সোনা লুঙ্গি ডান্স দেয় এ কি একটু হাসি করো একটু হাসো একটু শোনা হাসো একটু হাসো এই বদমাশ